We have
슬픔은 언제나 혼자 오지 써도 결국 헛디딘 발들은 오히려 깊숙이 날 끌어들였어. 그러다 보니 어느새 나는 나를 알게 되고, 그러다 보니 어느새 나는 슬픔을 곁에 두고도 웃을 수 두고도 웃을 수 있게 웃을 수 있게 됐어. 이러다가도 또 슬픔이 찾아 하지만 다음엔 조금 더 잘할 수 있겠지. 그때도 오늘처럼 말할 수 감사합니다. 반갑습니다. 나기철이라고 합니다. 반갑습니다. 처음으로 두 곡을 연달아서 들려드렸는데요. 그냥이라는 곡이랑 잘할 수 있겠지라는 곡을 들려드렸습니다. 둘 다 지금 음원 사이트에서 들으실 수 있는 발매된 곡들인데요. 제가 항상 한 곡하고 멘트하고 한 곡하고 멘트하고 하는데 이번에는 뭔가 두 곡을 연달아 해보고 싶어서 했는데 쉽지 않네요. 제가 이제 5월 달에 뷰티풀 민트 라이프라는 너무 좋은 기회로 또 페스티벌에 서게 돼서 또 오늘 이렇게 저를 그때 아시고 찾아와 주신 분들도 계실 텐데 오늘 좋은 시간 되시길 바라겠고 또 따뜻한
마음들 가득 가지고 돌아가시면 좋을 것 같습니다. 바로 다음 곡 들려드릴 텐데요. 제가 좀 이렇게 샌리스트를 짤 때 날씨를 되게 생각을 많이 해요. 날씨. 근데 날씨만 생각하다가는 이 노래를 연례행사처럼 하게 되겠다라는 그런 생각이 들어서 아직 한 번도 라이브를 한 적이 없는데 천돈이라는 곡을 가지고 왔습니다. 1월 달에 발매한 EP에 수록돼 있는 곡이고요. 오늘 처음으로 라이브를 들려드릴 텐데 되게 따뜻한 곡이에요. 겨울에 듣기 참 좋은 곡인데 참 이 여름이 시작되는데 부르게 되었지만 또 여러분들 잠깐 지금이 겨울이다 생각하시면서 들어주시면 감사할 것 같아요. 첫눈 들려드리겠습니다.
제가 참 좋아하는 노래예요. 첫눈이라는 곡. 잠깐 비하인드를 말씀드리면 이 노래가 진짜 금방 나왔어요. 뭔가 막 쓰다가 금방금방 나왔는데 쓰자마자 아, 이 노래는 무조건 내 앨범 첫 번째 트랙에 실어야겠다 그 생각이 들어서 이걸 앨범의 첫 번째 트랙에 싣게 됐는데 또 좋으셨다면 또 음원으로도 많이 찾아주시면 너무 감사하겠고요. 아, 제가 지금까지 들려드린 이런 노래들을 많이 합니다. 네, 처음 보시는 분들은 아이고 언제 이렇게 신나는 노래를 제가 할까 그러실 텐데 네, 많지 않아요. 그래서 이런 음악을 많이 하는 사람인데 또 간간이 이렇게 몸을 흔들 수라도 있는 곡들이 있거든요. 그래서 지금 들려드릴 건데 그래도라는 곡을 먼저 들려드리려고 합니다. 많은 분들이 좋아해주세요. 저를 좋아해주시는 분들이 항상 여쭤보면 이제 그래도를 가장 먼저 말씀을 하시곤 하는데 제 곡을 들려드리려고 하고요. 말하지 않아도 알아줬으면 좋겠는 염치 없는 마음을 노래를 한 곡인데 요즘 날씨에 듣기 참 좋은 것 같아요. 제가 제 노래 이런 얘기하면 좀 뭐하지만 네, 듣기 좋습니다. 그래서 오늘은 또 특별히 기타와 듀오로 들려드리게 됐는데 잘 들어주시면 좋을 것 같고요. 또 조금은 이제 몸의 긴장을 푸셔도 되는 곡이니까 편하게 들어주시면 감사하겠습니다. 그
저의 실수를 오늘 이 영상은 여러분들 개인 소장으로 깜짝 놀래라. 저도 하면서 항상 이렇게 부드럽게 넘어가는 부분인데 예, 여러분들로 와보세요. 예. 그래도라는 곡 들려드렸고요. 제가 아시는 분들은 아시겠지만 지난주에 새로운 싱글이 나왔습니다. 스테이라는 곡이 나왔는데요. 제가 되게 예전부터 내고 싶어 했던 곡인데 딱 적절한 날씨에 좀 적절한 때 이렇게 여러분들한테 들려드릴 수 있어서 너무 좋은 것 같아요. 또 많이들 좋아해 주시는 것 같아서 저도 너무 기쁜 날들을 보내고 있는데 그 곡을 오늘 들려드리려고 합니다. 이게 스테이 몇 번 불렀었는데 또 발매하고 또 첫 공개라는 수식을 붙이려고 하니까 또 떨리기도 하지만 들려드리려고 합니다. 스테이는 머물고 싶은 그런 순간을 노래한 곡이에요. 그러니까 살아가다 보면 요즘 같은 날씨에 저는 되게 그런 생각을 많이 하거든요. 이 시간이 좀 더 길었으면 좀 더 내가 이 순간에 더 머무르고 싶다 그런 생각을 많이 하게 되는데 좀 TMI지만 저는 요즘 자전거 타면서 그런 생각을 되게 많이 해요. 자전거를 자주 탔는데 너무 날씨도 좋고 이렇게 초록들도 엄청 많이 보이고 그런 순간에 저는 그 순간에 머무르고 싶다라는 생각을 많이 하게 되는데 여러분들도 여러분들 각각 머무르고 싶은 그런 행복한 순간들이 많으셨으면 좋겠고 또 그런 순간들에 이 노래가 함께하면 더더욱 좋을 것 같아요. 그래서 그런 순간들을 떠올리시면서 들어주셔도 좋을 것 같고 또 오늘이 여러분들에게 그런 순간이 되면 참 좋겠습니다. 이 노래를 듣는 순간이 지금 여러분들에게 오래 기억에 남는 그런 행복한 순간이 되면 좋겠네요. 스테이 들려드리겠습니다. 말없이 걷는 이 길이 이리도 좋았었는지 같은 꽃 바라보는 두 눈이 이리도 선명했는지 나 잠시 눈을 감아봐요. 바람 소리 도리모사
감사합니다. 이 노래도 요즘 듣기 참 좋습니다. 그래서 많이 찾아주시고요. 저도 되게 많이 아끼는 곡이라 사실 제가 제 노래를 거의 안 듣거든요. 전 잘 안 들어요. 좀 창피해서 잘 안 듣는데 이 노래는 좀 많이 듣는 것 같더라고요. 저도 뭔가 이 기분과 이 노래가 맞아떨어질 때가 굉장히 많아서 자주 듣고 있는데 여러분도 자주 찾아주시면 너무 좋을 것 같고요. 다음 곡은 커버곡을 하나 준비를 했습니다. 제가 공연을 할 때마다 커버곡을 하나씩 하는데 어떤 곡을 할지 고민을 되게 많이 했어요. 뭔가 여러분들이 잘 아실만한 유명한 노래를 할까 아니면은 되게 많이 고민을 했는데 이번에는 제가 공연 준비하면서 샌리스트도 정하면서 뭔가 정했던 마음이 여러분들 귀에 들리는 뭔가 음악보다 더 좀 가사나 이야기가 더 들리는 공연이 됐으면 좋겠다라고 개인적으로 생각을 했거든요. 그래서 물론 여러분들이 좋아해 주실 만한 또 금방 이렇게 같이 따라 불러주시고 막 재밌게 들어주실 만한 곡들도 많이 있지만 뭔가 내가 가장 하고 싶은 말을 할 수 있는 곡이 뭘까라고 생각을 하다가 곡을 정하게 됐고요. 제가 사랑에 대해서 되게 고민을 많이 하고 생각을 해요. 뭔가 이 연인 간의 사랑뿐만 아니라 그냥 그 포괄적인 의미의 넓은 사랑 있죠. 그거에 대해서 많이 생각을 하는 편인데 이 노래의 후렴 가사가 그 감정을 그 사랑에 대한 질문에 대한 그 답을 가장 잘 얘기해주고 있는 것 같아서 이 노래를 가져왔습니다. 이소라님의 트랙3라는 곡인데요. 되게 따뜻한 곡이에요. 그래서 여러분들도 이 노래 들으시면서 따뜻한 마음 가득 가져가시고 또 후렴에 사랑은 언제나 그곳에 우리가 가야 하는 곳이라는 가사가 나오는데 제가 너무너무 좋아하는 가사거든요. 여러분들도 같이 들으시면서 그 마음을 공유하면 참 좋을 것 같습니다. 트랙3 들려드릴게요. 그곳에
love is always 바람 매 트릭트리라는 곡을 들려드렸습니다. 항상 이 곡을 부르면 저도 그냥 기분이 좋아요. 그냥 마음 편히 그냥 이 가사를 생각하고 있으면 너무 따뜻한 말이잖아요. 이런 말들을 어떻게 가사에 담아냈을까 싶으면서 그냥 가사를 생각하면서 부르면은 저절로 마음이 편안해지고 그런 곡인 것 같은데 여러분들도 같은 마음을 느끼셨으면 좋겠고요. 아, 이제 마지막 곡을 들려드리고 저는 인사를 드릴 차례입니다. 아, 기분 좋네요. 아, 그래서 마지막 곡인데 마지막 곡 어떤 곡 들려드릴까 이것도 고민 되게 많이 했어요. 근데 처음부터 얘는 마지막 못 박아놨던 곡이 있습니다. 아까도 말씀드린 것처럼 뭔가 여러분들이 좋아해 주시는 곡들을 보통은 이렇게 마지막에 많이 하잖아요. 막 와 하면서 하는데 이제 뭔가 오늘은 이렇게 메시지나 이런 가사들을 더 들려드리고 싶은 마음이 있어서 여러분들이 좋아해 주시는 그래도라던가 이번에 발매한 스테이라던가 이런 것들을 앞으로 빼놨고 곡을 마지막으로 들려드리고 저는 인사를 드릴 예정입니다. 밝은 밤이라는 곡을 들려드릴 거고요. 제 EP 앨범 세 번째 트랙에 수록이 되어 있는데 달을 보면서 썼어요. 달이 이렇게 구름에 가려졌다가 다시 또 구름이 걷혔다가 하는 거를 이제 계속 보고 있었거든요. 그랬는데 밤인데도 불구하고 그냥 그 달이 구름이 걷혀서 달이 다시 반짝 나올 때면은 되게 밝은 것 같은 느낌을 받았어요, 그때. 그래서 그 자리에서 이 가사를 쫙 쓰게 됐는데 밤인 것 같은 때가 있잖아요, 우리가 또 하루하루 지내다 보면 그런 밤이 마냥 어둡게만 사실 생각을 하게 되는데 알고 보면 그 달이 구름에 가려져 있는 거 아닐까 하는 생각도 들고 또 구름이 걷히면 밤이라고 생각되는 그날들도 그날들 속에도 밝은 빛이 분명히 있을 거다 라는 생각을 하면서 쓰게 된 곡입니다. 그래서 오늘 여러분들 따뜻한 마음을 가득 전해드리고 싶어서 곡을 마지막으로 준비하게 됐고요. 오늘 그리고 제 순서 이후에 마리슈님들이 너무 좋은 무대 준비해주고 계시니까 끝까지 좋은 공연 보시면서 또 좋은 마음, 좋은 기분, 좋은 기억만 가지고 돌아가셨으면 좋겠습니다. 저도 앞으로 많이 사랑해주시고 찾아주시고요. 다음에 또 인사드릴 기회가 있으면 좋겠습니다. 네, 감사합니다. 나기철이었습니다. 그저 흐르는 눈물만이
구름이 걷히며 다시 밤은 밝아져 눈물을 닦아줄 거야. 그러니 우리 조금만 더 천천히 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 기다려보자. 한없이 밝았던 우리의 밤은 어둠으로 가득 차고 공허함만이 남아 우리에게 밤하늘의 달조차 주지 않네. 작은 마음에 채울 것 하나 없고 그저 흐르는 눈물만이 남았네. 달을 숨기던 구름이 거친 다시 밤은 밝아져 눈물을 닦아줄 거야. 그러니 우리 조금만 더 천천히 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 감사합니다. 많이 즐거웠습니다.